คุมเรืออยู่เนี่ย อุ้ย ปลาไม่ตอดไอ้สัส ฮะ ปลาไม่ตอด ปลาตอดห ำ ปลาหัวนม มันหนวด ปลาเป้าแล้ว โอ้ ระวังเนอะ ปลาเป้านะ ตอดนมหรือตอดหำ นั่นแหละครับ ดูครับ เอไลน์ไก่ต่อดำครับ ผมดำไม่ถึงปลาครับ เรียบร้อย โอ้ สวัสดีครับ ผมเอไลน์ไก่ต่อครับผม สวัสดีครับ ผมป๋าเอก ซุ้มเพชรโสภาจ้า ก็มื้อนี้อยู่แม่น้ำปราจีนครับผม ครับ ตกปลาคือเก่าครับ ครับ ก็มาตั้งแต่เมื่อคืนนะครับผม เดี๋ยวถ่ายผลงานเมื่อคืนให้เบิ่งครับ แล้วก็สิถ่ายคลิปยามมื้อเช้าให้เบิ่งว่ามันสิกินบ่ตอนเช้า ตอนกลางวัน โอเคครับผม ตัวงามๆ เมื่อคืน โอ้ ล้ม ล้ม หัวสักหัวขม นี่ นี่ โอ้ เหยื่อโสภา อยู่ในห้อง VIP ผม เบิ่งตัวปลาสังกะวาดครับ มีแต่ใหญ่ๆ แต่โชว์ตัวใหญ่ๆ ได้ปลา ตัวนี้แหละใหญ่ๆ เออ นั่นล่ะ ปาด ปลาสังกะวาดครับผม ตั้งใจมาตกปลากดล่ะ แต่เจอฝูงปลาสังกะวาดครับ ผลงานเหยื่อโสภาจ้าครับ ของป๋าเอกครับผม ตัวนี้ก็ได้ยามเช้าครับ เพิ่งติดยามเช้าครับ ของกับปลากดคัง กดคัง กดคังก็สิปล่อยครับ เมื่อคืนปล่อยไปแล้วตัวหนึ่งครับผม เดี๋ยวเบิ่งตัวนี้มันพอสิไปได้บ่ รอดบ่เนาะ บ่รอด บ่รอด มันสิเบิด บ่น่ารอดครับ กินเลิกครับตัวนี้ แต่ว่าเมื่อคืนปล่อยไปแล้วครับตัวหนึ่ง ก็ตัวนี้ได้ยามเช้าครับ บ่ได้ถ่ายคลิป อู้ ผลงานเหยื่อโสภาจ้าครับ เดี๋ยวเรามาเบิ่งตกตอนกลางวันครับ ว่าสิเป็นจังได โอเคครับ รอลุ้นนำกันครับผม เห็นแวบๆ แวบๆ อยู่ พุ้น กับพี่อำนวยอีกครับ พี่อำนวยอีกลำหนึ่งครับ พุ้น อยู่ในพุ่มพุ้น แวบๆ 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 อยู่พุ้น พี่อำนวยหมานครับมื้อนี้ โสภาจ้า มาแล้ว อยู่บ่ เฮ้ย ดูได้บ่ บอกเลย เบิ่งมันเอาไปเกาะนี่แหม เอาแล้วครับ ของเขาครับ ของเขาของป๋าเอกแล้วครับ เนี่ย อาการเป็นไงครับ ของขึ้นครับ ของขึ้น โอ้ ของเขา อาการเป็นไง เว้าครับ โอ้ อาการเป็นเว้าบ่ ยืบเลย ไปอ่ะ ว่า โอเคครับผม รอลุ้นนำกันครับ เนี่ย เข้าพุ่มนี้เลย พุ่มปลากดคังผมน่ะ ไม่ยอมครับ ต้องลงเอาครับ ลงไง โอเคครับ มีลงเอาครับ ไข่เปียกครับ งานนี้ไข่เปียก โสภาจ้า โอ้ มันก็หก นี่แหละ ลง น้ำลึกไหมพี่ เดี๋ยวไม่ถึงหรอก มีสมัย เอาให้ได้นะพี่ เอาตัวให้ได้ ได้สิ ทำได้ ควบคุมเรืออยู่เนี่ย อุ้ย ปลาไม่ตอดไอ้สัส ฮะ ปลาไม่ตอด ปลาตอดห ำ ปลาหัวนม มันหนวด ปลาเป้าแล้ว โอ้ ระวังเนอะ ปลาเป้านะ ตอดนมหรือตอดหำ กินข้าวเลยตอดหำเนี่ย หมดแล้วเว้ย น้องพี่น้อยยิงปลาติ โอ้ ขึ้นบ่ได้ใช่ไหม ค่ำอยู่ ไม่ต้องเป็นแล้ว ได้จับได้ มันใหญ่เท่าไหร่วะ โอ้ สวยอยู่ สวยอยู่ เกือบโลครับ ต้องลงน้ำเอาครับผม เสียดายครับ เสียดาย นี่ สวยงามครับ พาจ้า โสภาจ้า ต้องลงน้ำเอาครับผม ยืนบนไม้ ยืนบนไม้นะเนี่ย โอ้ย กอไทยทั้งกอ เจอพุ่มแล้วครับผม เขาพุ่ม เขาพุ่ม นี่ โอ้ย เดี๋ยวเข้านี้ก่อน ของกินแบบนี้ หลุด หลุด ใส่สวยครับ มาเลยจ้า ครับ มาแล้วครับผม ยามสายๆ โอเคครับ โสภาจ้า เกือบนี่กระดูดว่ะ มันอยู่สองทางแล้วบัดนี้ คันเบ็ดอะ เบิ่งบ่ทั่ว ใส่งามอยู่ครับ โสภาจ้า ไปเร็ว ไปเร็ว ของเขา โอ้ แต่เอ๊ะ ฮะ งวบ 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 มึงดู มึงดู มึง ลงเอา ลงเอา ไปดู มันมีอยู่แล้วจังสิ สิได้ลงเอาอีกคนแล้วครับผม อยู่ปะ ปลาอยู่ปะ นี่แหละ มันน่าจะอยู่นะ มันดึงไปเลยอ่ะ ลงเอา ตื้นๆ หนึ่งมั้งหั่นน่ะ ลงดิ เอ้า เอ้า อยู่บ่จัก อยู่บ่อยู่ เสี่ยงแล้วเว้ย เสี่ยงเกิดเลยเด้ อยู่ อยู่ เอาอีกคนนะครับผม ลงน้ำอีกคนแล้วครับ สิลงยังไงบัดนี้ โอ้ ก็ค่อยๆ หย่อนไป ตัวอยู่หั่นคือบ่ติดเราของจังซี่ ว่าสิได้ลงเอากันเลย ลงเอาสิ เอ้ย ลงไหม บ่ โอ้ย เฮ้ย โอ้โห โอ้โห ฮะ ของแท้วะ โอ้ คือน้อยว่ะ มันบ่ลึกนะ หม่องหั่นน่ะ ฮะ บ่ลึก บ่ลึกจังได๋นี่ ปลาตัวน้ำนี่แล่นปื๊ดไปเลย พอวะ ดำบ่ฮอด โอ้ยเนาะ มาพี่มา มา โอ้ คันเขียวปะ คันเขียวจังได๋ มันมุดบ่ลงเนาะ โอ้ สิขึ้นจังได๋ล่ะบัดนี้ ฮะ ขึ้นจังได๋ล่ะ ขึ้นได้อยู่ดอก ฮะ ขึ้นได้อยู่ ขึ้นมา ปีนเท้าขึ้นมา ของเลยเด้นี่ ของเลยเด้นี่ ว่ารอพี่หน่วยลงตกปลา มึงอย่ารอลงหมดทุกคนเลย ไป ลองเบิ่ง เฮ้ย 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 ออกมาแล้ว เอา บ่แม่น โอ้ย เนาะ คันแข้วจั่งใด ก็ยังว่ามันดำบ่ไป นั่นแหละครับ ดูครับ เอไลน์ไก่ต่อดำครับ ผมดำไม่ถึงปลาครับ เรียบร้อย โอ้ โอ้ โชว์เด้ โชว์เด้ โอ้ สุดยอดครับ เพราะว่ามันปรากฏครั้ง เฮ้ย เหลืองเก่าตัวนะ โสภาจ้า โสภาจ้า โอ้ ใส่โลครับ ใส่โล แน่นอนเดี๋ยวอะ นี่ โลปลายครับ หยัง คันแข้วคน คันแข้วหยัง ก็ได้ลงนำกันตัวน่ะ ปลากำลังเข้าบัดนี้ เออ หยิบเด้ เอา เออ ผมนะ พากันหัวเราะกัน หัวเราะพี่น้อยลงเข้าป่า เป็นไงบัดนี้ เป็นไงล่ะ ปิดเด้ นะ อาบน้ำ นี่ครับ โสภาจ้า โสภาจ้า พี่รถเจ้าของก็ตามมา สัตว์เลยอ่ะ ปุ้งปัง ปุ้งปังเลยนะ โอ้ย ทางยุ่ง บ่ติดไปใส่ ติดบ่ บัดนี้มึงอย่ารอ ติดบ่ครับ ติดบ่ครับ เออ ร้อยแว่นวะ สังขวาสครับ ใส่งามๆ ครับผม อู้ บ่งามส่ำมื้อคืน มื้อคืนมีแต่บอก โอ้ย อิบ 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 อิหยังอีก สิบ่ได้ลงน้ำอีกซะบ่ อิหยังอีก นี่ บ่ติดบ่พอ ติดกอบัดนี้ อ้าว มาเว้ย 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 นี่ ส่งท้ายคลิปครับ ด้วยสังกะวาดใส่สวยๆ ครับ เออ แดดเครื่องเข้ามาถึง เออ อู้ โสภาจ้า สังขวาสจ้า ชูชีสังขวาสเด้อพี่น้องเด้อ เฮ้ย บ่ทันได้กินจะฟ้าวตายว่าซั่นเพิ่นว่า อุ่นของแท้พุ้นนะ นี่ของแท้ ของแท้ ของแท้ นี่ของแท้ โอ้โห ของแท้มาอีกแล้วครับ โอเคครับผม ขึ้นฝั่งแล้วครับ มาชมผลงานรวมกันครับผม ผลงานรวม นี่ครับ ผลงานรวมใส่สวยครับ ใส่สวย ทำแต่พี่หน่วยลงเอาปลา ได้ลงกันหมดเลย โอเคครับผม ผลงานรวม ข้างล่างกับสังกะวาดใส่งามๆ ครับ ใส่สวยๆ เลย เบิ่งครับ สังกะวาดแต่ละตัว โอเคครับ ทริปนี้ถล่มฝูงสังกะวาดครับ โอ้ย สายดูด สายดูด สนใจเนี่ยครับ เดี๋ยวผมลงไว้ให้ข้างคลิปครับ ในผลงานพี่หน่วย บิ่งผลงานพี่อำนวยครับ ของพี่อำนวยสดๆ เลย โอ้โห ไซส์สวยๆ เลยจ้ะ พี่อำนวยไม่ค่อยโดนสังกะวาดเลยเหรอ โอ้โห ผมจำนับเลย เอชอบ บอกว่าชอบสังกะวาด เอลายสังกะวาดเนาะ ลุงน้อยปรากฏคลัง โอ้ย ต้องเอาถังขึ้นไปด้วยผม ถังขึ้นไป โอ้ สายปลา อ่ะ ยังมีอีกตัว พี่น้อยจอดเรือไว้นี่เหรอ เออ โอ้ ยังมีอีกเยอะในถัง โอ้โห โอ้ ห้าได้นะนี่ สี่ได้ 4-5 โลได้นะนี่ เก่าเนี่ย ครับ มีแต่ไซส์งามๆ เลยครับ ได้อยู่เนาะ 4-5 โลเนาะ โอ้ โอ้ 5 โล อยู่เปล่า 5 โล ห้าบวก ห้าบวก ถุงหลุดปุ๊บ ไป เฮ้ย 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 เอา จม โอ้ มันเป็นตะพักอยู่ เป็นตะพักอยู่ ลงน้ำพอแห้งแต่ยังมาลงอีกอยู่ นี่แหละพวกอยากได้สดๆ ก็เลย ขังอย่างนี้แหละ มันไม่ตาย เออ ดี ขอถ่ายอยู่ เดี๋ยวผมกลับกล้องก่อน กระชังรับไม่ไหว โอเคครับผม สำหรับทริปนี้ก็ลาเพียงแค่นี้ครับ ฝากกดติดตามช่องยูทูบครับ เอ็นไลน์ไก่ต่อ บริษัทนากินครับ กับทีมงาน แบ่งไว้ แบ่งไว้ รวมแบ่ง เออ มา รวมแบ่งไปเลย ถ้านั้นรวมแบ่งเลย ไปเถอะ มา กับทีมงานครับผม โอเคครับ สำหรับคลิปนี้ก็ เออ ลาเพียงแค่นี้ครับผม ผมบอกว่ามาทางเขตบ้านผม ผมต้องได้ นี่ เจ้าถิ่นเนาะ ทำไมได้โสภานี่แอลเลยนี่ โอเคครับผม คลิปนี้ก็ลาเพียงแค่นี้ครับ สวัสดีครับ โสภา คุณไหม โสภาจ้า สวัสดีครับ โสภาจ้า ใช่ล่ะ สวัสดีครับ โอเคครับผม ขอบคุณที่รับชมครับ ตกน้ำอีกแล้ว เปียกอีกแล้ว เมิดเด้บัดนี้ เมิดอันเปลี่ยนเด้บัดนี้ ก็ย่างไป ย่างมาก็บ่เบิ่ง เดี๋ยวก็ตกนะ เดี๋ยวก็ตก ไปตก Nope. Wow. Nope. Wow. Nope.